আল্লার ওয়াস্তে আপনারা সাহায্য করবা, যতটুক যার সম্বল আছে, 1 টেকা বারউক্কা, 5 টেকা বারউক্কা। আর আমি একবারে বেউপায় এখন, আর কুনু উপায় নাই রে বা। দোয়া করমু আল্লার গেছে, যাইন যত দিয়া পারইন আমারে সাহায্যখান করউক্কা। আমি একদম বেউপায় রুগী লইয়া কুনুবায় কামো যাইতাম পারিয়ার না, গাড়িতও যাইতাম পারিয়ার না, হুরুতা মুরুতা থইয়া। আর রুগী ফালাইয়া এক তিল লড়া যায় না অবস্থা, যে অউ মারা যাইবানি, মারা যাইবানি অবস্থা অইগেছে। আসসালামু আলাইকুম ভিউয়ার্স, আপনারাও দেখতে পাইতরা আমরা একজন পেশেন্টর বাড়িত আইয়া উপস্থিত অইছি। এই যে পেশেন্ট, তাইন বর্তমানেও কান্দিতরা জ্বালা যন্ত্রণায়। আপনারা নিশ্চয় তানর কান্দনর আওয়াজ হুনতে পাইতরা। তাইন দীর্ঘ কতদিন থাকি অসুস্থ, আর অউ ভাইর পরিবার তাইন, তো তাইন অনেক দিন থাকি চিকিৎসা করিয়া আইতরা। তানর যতটুকু সম্বল আছলো, চিকিৎসা করিয়া সব শেষ। এখন আর কুনু সাহারা নাই, টেকা পয়সাও নাই যে চিকিৎসা করাইতা। আর রোগটা যত দিন যার তত বাড়তে আছে, কারণ একটা রোগ তো যত সময় চিকিৎসা করাইছি না তখন তো কমতো নায়, অটোমেটিক বাড়তে থাকবো। আর তানর টাইম চিকিৎসা করানি যা কিচ্ছু আছলো চিকিৎসা করাইলিছইন, এখন আর নাই, যার কারণে আপনারার দ্বারস্থ অইছইন আইয়া। আপনারা তানর ঘরর অবস্থাও দেখিয়া বুঝবাইতরা যে তাইন কতটুক স্বাবলম্বী মানুষ, মানে কতটুক সবল মানুষ, ইখান আপনারা বুঝবাইতরা। তাইন একটা গাড়িত ড্রাইভারি করইন, তো অতা টেকা দিয়া যা রুজি করইন, ড্রাইভারি করিয়া যা রুজি করইন, অগুলা দিয়া তানর পরিবার চালাইন। তো ইতা দিয়া পরিবার চালাইয়া আর ই চিকিৎসা করানি, মানে কতটুক কিতা অইবো আপনারা নিশ্চয় বুঝবাইতরা। একজন ড্রাইভারে ড্রাইভারি করিয়া কতটুক টেকা রুজি করতা পারবা, এরপরে পরিবার চালাইয়া, এরপরে ঔষধ করা। তো এখন আমরা তানর কাছ থাকি জানমু কিলা কিতা রোগ অইছে, কিতা রোগ অইছে বা কতদিন থাকি চিকিৎসা করাইতরা, তানর কিতা রোগ অইছে? রোগ তান পেটো ঘা, লিভারো ঘা, আর বড় টিউমার আছে দুইও সাইডে পেটর, এরপরে ভিতরে জ্বলা, কামড়ানি ভিতরে, আরো কিতা কিতা আছে ডাক্তরে কইছে, হকলখান আমি বুঝতে পারছি না। আজকে প্রায় মোটামুটি 7-8 মাস থাকিয়া, বছর তাই অইবো লইয়া দৌড়াইয়ার। আর একবার অউ যে আপনারে দিয়া একটা ইয়ে, তিগু ইয়ে নষ্ট অইগেছে গিয়া, পয়সা আচ্ছা, আমরা আরেকটা ভিডিও বানাইছলাম তান তানর ইখানো আইয়া। ই সময় কুনু একটা কারণে ই ভিডিওটাত কম পয়সা উঠিছে, আর ই পয়সা দিয়া তান চিকিৎসা করানি সম্ভব অইছে না পরিপূর্ণভাবে, যার কারণে আপনারার দ্বারস্থ অইছইন। এখন আপনারার মনো অইতে পারে আমরা এক পেশেন্টরে বারবার লইয়া আইগি, আমরা এক পেশেন্টরে বারবার লইয়া আইওয়া আপনারার সামনে ইখান আমরার উদ্দেশ্য না। আমরার উদ্দেশ্য অইলো গিয়া একজন অসহায় মানুষ, একজন অসুস্থ মানুষ, একজন বিপদি মানুষ বিপদ থাকি উদ্ধার অইতো, যার কারণে আপনারার দ্বারস্থ অই লইয়া। ভাইয়ে পরবর্তীতে আবার লাগাইছইন যে, "ভাই, আপনারা আমারে অতটুক সাহায্য করছইন যেহেতু, তো আমারে আরো থুড়া সাহায্য করইন, আমার চিকিৎসাটা পরিপূর্ণভাবে করতাম পারিয়ার না, আর পেশেন্টে অলা কষ্ট করতরা।" যার কারণে আবার আইছি তানর বাড়িত, আইয়া এই ভিডিওটা বানাইয়ার। তো এরপরে আপনে টেকা পাওয়ার পরে কানো ডাক্তার দেখাইছলা? মাকুন্দাত নিয়া দেখাইছি। ডাক্তারে কিতা কইছে? ডাক্তারে কইছে অপারেশন লাগবো, পয়সা লাগবো, মোটামুটি 70-80 হাজার টেকার লাখান লাগবো। তো 70-80 হাজার লাগলে মনো করো আরো বেশি লাগবো, কিন্তু বর্তমানে ঔষধ দিয়া দিছে, স্যালাইন বেলাইন ইতা মারাইয়ার, যা পারিয়ার। ইতা মানে পয়সাও নাই, গাড়ি চালাই এখন টিপটাপ অয় না, আর ইলা থইয়া হকল সময় গাড়িত যাইতাম পারি না, তানে বেমার থইয়া, বুঝছইন নি? আপনারা বুঝবাইতরা, কারণ তাইন রুজি রোজগার করতে অইলে, গাড়ি চালাইতে অইলে তো ঘরো বইয়া চালাইতে পারতা না, বারে যাইতে লাগবো। আর একজন পেশেন্ট এই অবস্থাত থইয়া তাইন রুজি রোজগারো যাইতা কিলা, বর্তমানে তান রুজি রোজগারও বন্ধ একদম। যে সময় পারতরা না, মানে খাওয়া দাওয়ার নাই, তখন তাইন না পারতে ড্রাইভিংও যাইন, গিয়া ড্রাইভারি করিয়া রুজি রোজগার করিয়া আনিয়া মোটামুটি চলেন। আপনার হুরুতা মুরুতা কয়জন? তিনজন। ছেলে? ছেলে একটা, মেয়ে দুইটা। ছেলের বয়স কত? ছেলের বয়স অইলা 12 বছর অইগেছে। পড়াশোনাত তো? পড়াত। আর এর হুরু মেয়ে একটা, আর ওর বড় মেয়ে একটা। আচ্ছা। ছেলে মাইজলা। তো তানর পরিবারো আর রুজি রোজগার করনেওয়ালা কেউ নাই, একমাত্র তাইন। তো আপনারা যার যতখান সামর্থ্য আছে, যেইন 10 টেকা দিতা পারবা, 10 টেকা দিয়াও সাহায্য করবা, যেইন 100 টেকা দিতা পারবা, দিয়াও সাহায্য করবা। ইখান মনো করবা না যে আমার 10 টেকা কিতা অইতো। আপনার 10 টেকা অলা যুদি 10 জন মানষে দেইন, তে তো 100 টেকা অইযার। আর 100 টেকা, 100 টেকা, 100 টেকা করি অলা যুদি কয়েক হাজার মানষে দিলাইন, তো অনেক, অনেক বাক্কা টেকা অইযিবো। আর যুদি এই টেকা দি তাইন চিকিৎসা করিয়া যুদি এই রুগী সুস্থ অইযাইন, তাইলে নিশ্চয় আপনারার লাগি দোয়া করবা। তাইন তাইন আপনারার এই এহসানটা কুনুদিনও ফাউরিতা পারতা নায়। আর যুদি তাইন তাইন মুখ দি দোয়া করইন না, তাইলে নিশ্চয় তান তানর হাড্ডিয়ে দোয়া দিবো। তো আল্লায় তো দেখরা আপনারা সাহায্য করছইন কুন জাগাত, আর কুন রুগী মানে কিলা সুস্থ অইছে, ইখান তো আল্লায় দেখরা না। তাইন তাইন যুদি দোয়া করইন না, আল্লায় তো আপনারার এর বদলা দিবো না নি। আল্লার ওয়াস্তে আপনারা সাহায্য করবা, যতটুক যার সম্বল আছে, 1 টেকা বারউক্কা, 5 টেকা বারউক্কা। আর আমি একবারে বেউপায় এখন, আর কুনু উপায় নাই রে বা। দোয়া করমু আল্লার গেছে, যাইন যত দিয়া পারইন আমারে সাহায্যখান করউক্কা। আমি একদম বেউপায় রুগী লইয়া কুনুবায় কামো যাইতাম পারিয়ার না, গাড়িতও যাইতাম পারিয়ার না, হুরুতা মুরুতা থইয়া। আর রুগী ফালাইয়া এক তিল লড়া যায় না অবস্থা, যে অউ মারা যাইবানি, মারা যাইবানি অবস্থা অইগেছে। আপনার জাগা জমিন আছে নি? জাগা জমিন কিচ্ছু নাই, কিচ্ছু নাই। ঘরো পানি পড়ে গেছে, বার হিল দিছিল, ইবার টিন খানা, টিন অনাইন বদলাইবার আমার ওসিয়ত নাই, অলা হালত অইছে। সরকারি ঘর পাইছইন না? কিচ্ছু পাইছি না। আমি ও আরো আমার পেশেন্টর হাল্লা হুনতরা নি, অলা অবস্থা, দিনে রাইতে 24 ঘন্টা ঘরে লইয়া কাটাইয়ার, মানে একবারে বেউপায় রে বা। আল্লাহ ওয়াস্তে সারা যতটুক পারো যে সাহায্য করিও, দোয়া করমু। আর দোয়া খান্তা করবা, আপনাইনতেও দোয়া করবা, আমিও দোয়া করমু। জি। তো আপনারা নিশ্চয় হুনতে পারছইন, তানর একটা স্ক্যানার দেওয়া থাকবো, তানর আত্মীয় একজনর, তানর ব্যক্তিগত স্ক্যানার নাই, তো অউ স্ক্যানারো আপনারা সবে সাহায্য করবা। আপনার জিপির নাম কিতা? ফরিদকুনা জিপি। ফরিদকুনা, ক নম্বর ওয়ার্ড? 4 নম্বর ওয়ার্ড। তো ফরিদকুনা জিপির 4 নম্বর ওয়ার্ডর মানুষ, এই জিপির যে প্রেসিডেন্ট আছইন বা এই ওয়ার্ডর যে মেম্বার আছইন, আপনারা নিশ্চয় তানরে চিন পাইতরা। আপনারা আপনারার তরফ থাকি যতটুক সাহায্য করা যায়, সরকারিভাবে হোক বা ব্যক্তিগতভাবে হোক, আপনারা তানরে একটু সাহায্য করবা। তানর একটা ঘর দেখি আমরারও দুঃখ লাগের যে বর্তমানে এই সময় যেন তান একটা সরকারি ঘর পাইছইন না, নিশ্চয় পাওয়ার যোগ্য আপনে। তো পাইছইন না কিতার লাগি কইতাম পারি না, হয়তো তানর অ্যাপ্লাই করছইন না বা ডকুমেন্টও কিচ্ছু অইতে পারে। তো আপনারা এই ওয়ার্ডর যে মেম্বার আছইন বা জিপি প্রেসিডেন্ট যেইন আছইন, আপনার দৃষ্টি আকর্ষণ করিয়া কইয়ার, আপনে তানরে একটু সহযোগিতা করবা। যদি একটা ঘর দেওয়া যায় তাইলেও দিবা, কারণ এই তো রোগ কিবা তাইন টেকা দিয়া সুস্থ অইগেলা, বাট ইতার রোগর চিকিৎসা করিয়া সুস্থ অইয়া রুজি রোজগার করিয়া ঘর এখান বানানি ইতা বউত হেরান। যে মানষে একটা ঘর বানাইতে লাগছে, হে জানে একটা ঘর কমপ্লিট করতে কতটুক টেকার প্রয়োজন অয়। আর তানর পক্ষে ইতা রুজি করিয়া যেন একটা ঘর বানাইলিবা, ইতা মানে আশা করা অনেক দূরে আরি। তো আপনারা তানর প্রতি একটু খেয়াল রাখবা। আর আপনারা ভিউয়ার্স সকলরে কইয়ার, আপনারা যেন যতটুক পারইন আপনারা সাহায্য করবা। ধন্যবাদ।